ޓީވީއެމްއާ ދިވެހިރާއްޖޭގެ އަޑުގެ މުދަލާ މުވައްޒަފުން އަދި ފްރީކުއެންސީ ހޯދުމަށް ދައުލަތާ އަދި އެމްއެންބީސީއާ އެތަނުގެ ބޯޑުގެ މައްޗަށް އެމްބީސީން ދައުވާކުރާ މައްސަލާގެ އަޑުއެހުންތައް އަންނަ މަހު 13ގަ ނިންމުމަށް ސިވިލް ކޯޓުން ތާވަލްކޮށްފި. އެ ކޯޓުން މިގޮތަށް ނިންމާފަ ވަނީ މި މައްސަލާގެ މިއަދު ބޭއްވި އަޑުއެހުމުގަ. މި މައްސަލަ ބައްލަވާ ސިވިލް ކޯޓްގެ އިސް ޤާޟީ ކަން ވަގުތީ ގޮތުން ކުރައްވަމުން ގެންދަވާ ޤާޟީ އައިޝާ ސުޖޫން މުޙައްމަދު މިއަދު ވިދާޅުވީ، އެމްބީސީން ދައުވާކުރާ މައްސަލާގަ ދެން ބާއްވާނީ އެންމެ އަޑުއެހުމެއްކަމަށާ، އެއަށްފަހު ދެން އޮންނާނީ ތިން ފަރާތުން ޚުލާސާ ބަޔާން ހުށަހެޅުން ކަމަށް. މި މައްސަލާގެ މިއަދު ބޭއްވި އަޑުއެހުމުގަ އެމްބީސީން އެންމެ ފަހުން ބޭއްވި ޝަރީއަތުގެ މަޖިލީހުގަ ހުށަހެޅި ބަޔާނަށް އެމްއެންބީސީގެ ފަރާތުން ރައްދު ދީފައިވޭ. އެންމެ ފަހުން ބޭއްވި އަޑުއެހުމުގަ އެމްބީސީގެ ވަކީލް ދެއްކެވި ވާހަކަފުޅުގަ އެމްބީސީގެ ބިލަށް މަޖިލީހުގަ މެމްބަރުން ވާހަކަފުޅު ދެއްކެވިއިރު، މަޖިލީހުގެ މެމްބަރުންގެ ރޫހަށް ބަލަން ޖެހޭނެ ކަމަށް ވިދާޅުވި ވިދާޅުމަށް ރައްދު ދެއްވަމުން، އެމްއެންބީސީގެ ވަކީލް ވިދާޅުވީ، މަޖިލީހަށް ހުށަހަޅާފައިވާ ބިލެއްގަ މަޖިލީހުގެ މެމްބަރުން ދައްކަވާ ވާހަކަފުޅަކީ އެއްވެސް ޤާނޫނީ އަސާސެއް ނޫން ކަމަށް. އަދި ކޯޓްތަކާ ބެހޭ ޤާނޫނުގަ ޝަރީއަތް ކުރުމުގަ ފަނޑިޔާރުން ބަލަންޖެހޭ މަސްދަރުތައް ބަޔާންކޮށްފައިވާއިރު، ބިލަކަށް މަޖިލީހުގެ މެމްބަރުން ދައްކަވާ ވާހަކަޔަކަށް ބަލަންޖެހޭ ކަމަށް ބަޔާންކޮށްފަ ނުވާ ކަމަށް ވެސް އޭނާ ވިދާޅުވި. އެމްއެންބީސީގެ މުދާ ހޯދުމަށް އެމްބީސީން ކޮށްފައިވާ ދައުވާޔަކީ ޤާނޫނީ ގޮތުން އުފެދިފައިވާ ޝަހުސެއްގެ ހައްގަކަށް އަރައިގަތުން ކަމަށާ، އެއީ ޤާނޫނީ ޝަހުސެއްގެ މުދާ ނަހަމަ ގޮތުގަ ލިބިގަންނަން ކޮށްފައިވާ ދައުވާއެއް ކަމަށް އެމްއެންބީސީން ބުނާ ބުނުން މިއަދު ވެސް ތަކުރާރުކޮށްފައިވޭ. އެމްބީސީން ދައުލަތާ އެމްއެންބީސީއާ އެ ކުންފުނީގެ ބޯޑާ އެ ބޯޑުގެ ހުރިހާ މެމްބަރުންގެ މައްޗަށް ވަކިވަކިންނާ ޓެލެކޮމިއުނިކޭޝަން އޮތޯރިޓީގެ މައްޗަށް އުފުލާފައިވާ ދައުވާގަ އެމްއެންބީސީގެ މުދަލާ ބިމާ މުވައްޒަފުންނާ ފްރީކުއެންސީ ހޯދުމަށް ހަ އަމުރަކަށް އެދިފައިވޭ.